އައްސަލާމް ޢަލައިކުމް. މިއަދުގެ ފިލާވަޅާގެން ބައްދަލު މިކުރީ ފޭދޫ ސްކޫލުން ސާއިދާ މިސް. ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުތަ؟ މިސް އުއްމީދުކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ތިކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ ހިނގާ ފިލާވަޅު ފަށަމާ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ؟ ތިކުދިންނަށް ކޮންމެ ދުވަހަކު ތަފާތު އެތައް ބަޔަކު އެހީތެރިވާކަން. ތިކުދިންނަށް ދިމާވާ އެކި އެކި ހާލަތްތަކުގަ ތިކުދިންނަށް އެހީތެރިވަނީ ތަފާތު އެހީތެރިން. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ދަސްކުރާނީ ތިކުދިންނަށް އެހީތެރިވެދޭ ތަފާތު މީހުންގެ ނަންތައް. ތިކުދިން ކާމިޔާބު މޮޅު ކުއްޖަކަށް ވާން ބޭނުންނަމަ، މިއަދު މިސް ކިޔާދޭ ނަންތަކުގެ ތެރެއިން މަދު ވެގެން ހަތަރު މީހުންގެ ނަން ތިކުދިން ބުނެދޭން ވާނެ. ކިތައް މީހުންގެ ނަން؟ ހަތަރު މީހުންގެ ނަން. މިއަށްވުރެ ގިނަވިޔަސް މިސްގެ މައްސަލައެއް ނެތް. އެކަމަކު މިއަށްވުރެ މަދުވެއްޖެއްޔާ މިސް ދެރަވާނެ. ހިނގާ އެންމެ ފުރަތަމަ މަސައްކަތެއް ގޮތުން ތަސްވީރުތަކުން ބުނެދޭ އެއްޗެއް ބަލާލަމާ. ކިހިނެއް މިވަނީ މި ތަސްވީރުން؟ މިސްއަށް ހީވަނީ ތަނެއްގަ ރިއްސާތީހެން އެ އުޅެނީ ދޯ؟ ދަތުގަ ރިއްސާތީ ދޯ އެ އުޅެނީ؟ އެހެން ވެއްޖާ މި ކުއްޖާއަށް އެހީވެދޭން މިސްމެން ކިހިނެއް ހަދަންވީ؟ ކޮންތާކަށް ފޮނުވާނީ؟ އާ، ވަރަށް ރަނގަޅު. ދަތުގެ ޑޮކްޓަރު ކައިރިއަށް ދޯ ފޮނުވަންވީ؟ މީ ކޯއްޗެއް މި ފެންނަނީ؟ މީ ކާކުގެ އެހީތެރިކަމަކަށް ބޭނުންކުރާ އެއްޗެއް؟ ރަނގަޅު. މީ ބޯޑެއް. ކާކު މީތި ބޭނުންކުރަނީ؟ މީ މުދައްރިސުން ތިކުދިންނަށް ކިޔަވައިދޭން ބޭނުންކުރާ އެއްޗެއް. މީގަ ލިޔަނީ ކޯޗަކުން؟ މާކަރުން ދޯ؟ ރަނގަޅު. ބަލަ، އެގޭގަ ހެރީ އަލިފާން ރޯވެފަ. ވަރަށް ބޮޑަށް ރޯވެފަ. ކިހިނެއް ހަދާނީ؟ ކާކަށް ގުޅާނީ؟ ރަނގަޅު. ގުޅަންވީ އަލިފާން ނިއްވާ މީހާ ދޯ؟ އޭރުން އަލިފާން ނިއްވާ މީހާ އަންނާނެ ބޮޑު ލޮރީއެއްގަ ފެން ހިފައިގެން އަލިފާން ނިއްވަން. މީ ކޯޗެއް؟ މަތިންދާ ބޯޓެއް ދޯ؟ މަތިންދާ ބޯޓުން އަހަރުމެން ދަތުރުކުރަން ކާކު އަހަރުމެންނަށް އެހީތެރިވަނީ؟ އާ، މިސްއަށް އަޑުއިވިއްޖެ މިހާރު. ޕައިލެޓް ދޯ؟ ރަނގަޅު، ވަރަށް މޮޅު މި ކުދިން. ކޯޗެއް މި ފެންނަނީ؟ މިސްއަށް އެބަ ފެނޭ ގޮނޑިއަކާ މޭޒަކާ ކަބަޑެއް. ތިކުދިން އެނގޭތަ މީ ކާކު ޖަހާ އެއްޗެހިކަން؟ ތިކުދިން ގޭގަ ހުންނަ އެނދާ މޭޒު ފަދަ އެއްޗަކީ ވެސް މީ އެހީތެރިޔާ ޖަހާދޭ އެއްޗެހި. ވަރަށް ރަނގަޅު. މީ ވަޑާން ކުރާ މީހާ ޖަހާ އެއްޗެހި. އިނގޭ؟ ބަލަ، މި ކުއްޖާ މިއޮތީ ވަރަށް ބަލިވެފަ. ހުން އައިއްސަ ކަންނޭނގެ ދޯ؟ އެހެންވެ ކަންނޭނގެ ރަޖާ ވެސް ލައިގެން އޮތީ. ކިހިނެއް ހަދާނީ މިސްމެން؟ ގައިމުވެސް އެކުއްޖާ ރަނގަޅުވާނީ ބޭސް ކައިގެން. އެކަމަކު ބޭސް ކެވޭނީ ކޮންމެސް މީހަކު ބޭސް ލިޔެދީގެން. ކާކު ބޭސް ލިޔެދޭނީ؟ ރަނގަޅު. ޑޮކްޓަރު ދޯ؟ ބަލަ، އެކުއްޖާ އެއޮއް ގެނބެނީ. ޔަގީން ފަތަން ނޭނގޭ ކުއްޖެއްކަން. މިފަހަރު ކާކަށް މިސް ގުޅަންވީ؟ ކާކަށް ގުޅަންވީ؟ ޕޮލިހުންނަށް ދޯ ގުޅާނީ؟ އޭރުން ޕޮލިހުން އައިސް އެކުއްޖާ ސަލާމަތް ކޮށްދޭނެ. ތިކުދިން ނުދައްޗޭ އެކަނި މޫދަށް. މޫދަށް ދަންޏާ ދާންވާނީ ބޮޑު މީހަކާ އެކީގަ. ވަރަށް މީރު ބާގާއެއް ދޯ އެ ކަނީ. ރެސްޓޯރެންޓަކަށް ގޮސް ބާގާއެއް ކާން ބޭނުންވެއްޖާ ކާކު އަހަރުމެންނަށް އެހީތެރިވާނީ؟ ކާކު ތިކުދިންނަށް އެހީތެރިވަނީ؟ ކައްކާ ދޯ؟ މިކުދިން ވަރަށް މޮޅު، މާޝާﷲ. ތިކުދިން ބޭނުންތަ ވާހަކައެއް އަޑުއަހާލަން؟ މިސް މިއުޅެނީ ތިކުދިންނަށް ވާހަކައެއް އަޑު އިއްވަން ވެގެން. ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ބަލަން އަދި އަޑުއަހަން. މިސް ފަހުން ސުވާލު ކުރާނަމޭ. ތައްޔާރުތަ ވާހަކަ އަޑުއަހަން؟ މި ވާހަކައެއް ކިޔަނީ އައިޝާގެ ވާހަކަ. ކޮން ނަމެއް ކިޔަނީ؟ ރަނގަޅު، އައިޝާގެ ވާހަކަ. އައިޝާގެ މަންމަޔަކީ މުދައްރިސެއް. ކާކު އައިޝާގެ މަންމަޔަކީ؟ ރަނގަޅު، މުދައްރިސެއް. މަންމަ ގިނަ ވަގުތު ހޭދަ ކުރަނީ ދަރިވަރުންނަށް އުނގަންނާދިނުމުގަ. ކޮންކަމެއްގަ މަންމަގެ ގިނަ ވަގުތު ހޭދަވަނީ؟ ރަނގަޅު، ކުދިންނަށް އުނގަންނައިދިނުމުގަ. އައިޝާގެ ބައްޕަޔަކީ ޑޮކްޓަރެއް. މި ފެންނަނީ ތަސްވީރު ދޯ؟ އައިޝާގެ ބައްޕަޔަކީ ޑޮކްޓަރެއް. ބައްޕަ އެންމެ އުފާވާ ކަމަކީ ބަލިމީހުންނަށް ޚިދުމަތްކުރުން. ކިހާ ރަނގަޅު ދޯ އައިޝާގެ ބައްޕަ؟ އައިޝާގެ ކާފަޔަކީ، ހުރިހާ ކުދިން ކިޔާލަބަ، ވަޑާން ކުރާ މީހެއް. ގެޔަށް ބޭނުންވާ ގޮނޑި، މޭޒު، އެނދު ފަދަ ތަކެތި ޖަހަނީ ކާފަ. ކާފަގެ ސަބަބުން އައިޝާމެންނަށް ކިހާ ބޮޑު އެހީތެރިކަމެއް އެ ލިބެނީ؟ އައިޝާގެ މާމަޔަކީ ދަނޑުވެރިއެއް. މާމަ ތަފާތު ވައްތަރުގެ މޭވާޔާ ތަރުކާރީ ހައްދާ. އައިޝާވެސް މާމަޔާއެކު ދަނޑަށް ގޮސް މާމަޔަށް އެހީވޭ. އައިޝާ ކިހާ ރަނގަޅު. އައިޝާގެ ބޭބެއަކީ، ހުރިހާ ކުދިން ކިޔާލަބަ، ފުލުހެއް. ބޭބެ މަގުމަތީގެ ޓްރެފިކް ބަލަހައްޓާ. މިސްއަށް ޔަގީން އައިޝާގެ ބޭބެގެ ސަބަބުން ވަރަށް ގިނަ ބަޔަކަށް އެހީތެރިކަން ލިބޭނެކަން. މި ތަސްވީރަށް ބަލާ ބުނެބަ، އައިޝާގެ ދައްތަޔަކީ ކާކު؟ ރަނގަޅު. އައިޝާގެ ދައްތަޔަކީ ނަރުހެއް. ދައްތަ ބަލިމީހުންނަށް ބޭސްދީ އަޅާލާ. ދައްތަ ބަލިމީހުންނާ ބައްދަލު ކުރަނީ ހިނިތުންވުމާއެކު. ތިކުދިން ވެސް ގިނަގިނައިން ހިނިތުންވައްޗޭ. އެއީ ވަރަށް ރަނގަޅު އާދައެއް. އައިޝާ ބޮޑުވެގެން ވާން ބޭނުންވަނީ އެހެން މީހުންނަށް އެހީތެރިވެވޭނެ މީހަކަށް. އައިޝާ ވާހިތްވަނީ ޕައިލެޓަކަށް. އެއީ މީހުން ގޮވައިގެން އެކި ތަންތަނަށް ދަތުރު ކުރަން. މިސް އުއްމީދު ކުރަން އައިޝާ ބޮޑުވެގެން ޕައިލެޓަކަށް ވާނެ ކަމަށް. ހުރިހާ ކުދިންވެސް އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް އެހީތެރިވާތި. އޭރުން އައިޝާ ވަރަށް އުފާވާނެ. މިސްވެސް ވަރަށް އުފާވާނެ. އެއީ ވަރަށް ރަނގަޅު އާދައެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ލޯބިވެވޮޑިގެންވާ ޢަމަލެއް އެއީ. އެހެންވީމަ ތިކުދިން ވާނެ ގިނަގިނައިން އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް އެހީތެރިވާން. ވާހަކަ މި ނިމުނީއޭ. ތިކުދިންނަށް ވާހަކަ ކަމުދިޔަތަ؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށްވެސް ވާހަކަ ކަމުދިޔަ ކަމަށް. ދެން ހިނގާ މަސައްކަތެއް ކޮށްލަމާ. ތައްޔާރުތަ މަސައްކަތް ކުރަން؟ ހިނގާ ފަށަމާ ދޯ؟ މި ތިކުދިން މިސްއަށް ކޮށްދޭންވީ ކަމަކީ، މި ދެ ތަސްވީރު މި ފެންނަނީ ކޮން އެހީތެރިއެއްކަން ބުނަންވީ. މި ފުރަތަމަ ތަސްވީރު މި ފެންނަނީ ކާކު؟ ކޯޓެއް ލައިގެން، މާސްކެއް އަޅައިގެން، އަތުގައި އެބައޮތް ހުންބަލާ ކަށިގަނޑެއްވެސް. ކާކު މީ؟ ވަރަށް މޮޅު، ޑޮކްޓަރެއް ދޯ މީ؟ ދެން މި ތަސްވީރު، ދެވަނަ ތަސްވީރު މި ފެންނަނީ ކާކު؟ މީ ތިކުދިންނަށް ވަރަށް ގިނަ ކަންތައްތަކުގެ އެހީތެރިވާ މީހެއް. ކާކު މީ؟ ޕޮލިސް. ވަރަށް މޮޅު. މި ދެ ތަސްވީރު މި ފެންނަނީ ކޮން އެހީތެރިންނެއް؟ ހިނގާ ފުރަތަމަ ތަސްވީރަށް ބަލާލަމާ. ފުރަތަމަ ތަސްވީރު މި ފެންނަނީ ކާކުތަ؟ މިސް ތިކުދިންނަށް ކުޑަ އެހީއެއް ވެދީފާނަން. މީ ހޮސްޕިޓަލުގަ ޑޮކްޓަރުންނާއެކީ މަސައްކަތްކުރާ މީހެއް. ކާކުތަ؟ ރަނގަޅު، ނަރުހެއް ދޯ މީ؟ ދެން ތަސްވީރުން ފެންނަނީ ކާކުތަ؟ ވަރަށް މީރުކޮށް ކައްކާ މީހެއް ދޯ؟ ތިކުދިން ރެސްޓޯރެންޓަށް ގޮއްސިޔާ ތިކުދިންނަށް ކައްކާ ދޭނީ ކާކު؟ ކައްކާ. ވަރަށް މޮޅު މި ކުދިން. ދެން މި ދެ ތަސްވީރު މި ފެންނަނީ ކޮން އެހީތެރިންނެއް؟ މީ އެއްކަލަ އައިޝާގެ ކާފަ އުޅެނީ ކޮން އެހީތެރިޔަކަށް؟ ވަރަށް ރަނގަޅު. އެނދުއަށި ޖަހަނީ ވަޑާން ކުރާ މީހާ. މީ ވަކަރުން އެއްޗެހި ހަދާ މީހަކީ. ދެން މި ތަސްވީރު މި ފެންނަނީ ތި ކުދިން އުޅޭ ގެތައް ރާނާ މީހެއް މީ. ރާނާ މީހާ ދޯ؟ ވަރަށް މޮޅު މި ކުދިން. މިސް ވަރަށް އުފާވެއްޖެ ހުރިހާ ކުދިން ޖަވާބު ދިނީތީ. ދެން ހިނގާ ގޭމެއް ކުޅެލަމާ. ތައްޔާރުތަ ގޭމް ކުޅެން؟ މި ގޭމަށް ކިޔަނީ އިނގިލި ގޭމް. ކޮން ނަމެއް ކިޔަނީ؟ ރަނގަޅު، އިނގިލި ގޭމް. މީ ބޮޑު އިނގިލި. ބޮޑު އިނގިލީގެ މަސައްކަތަކީ ގޭގަ އޮންނަ ބަގީޗާގަ މޭވާގަހާ ތަރުކާރީ ގަސް ހެއްދުން. ކާކު މީ؟ ދަނޑުވެރިޔާ ދޯ؟ ވަރަށް ރަނގަޅު. ދެން މީ ޝަހާދެއް އިނގިލި. ޝަހާދެއް އިނގިލީގެ މަސައްކަތަކީ ބަލިމީހުންނަށް ބޭސްދީ އަޅާލުން. ބަލިވީމަ އެންމެންވެސް އަންނަނީ ޝަހާދެއް އިނގިލި ކައިރިއަށް. ކާކުތަ މީ؟ ކާކު؟ ރަނގަޅު. ޑޮކްޓަރު ދޯ؟ ދެން މީ މެދު އިނގިލި. މެދު އިނގިލި ކުޑަކުދިން ދެކެ ވަރަށް ލޯބިވޭ. އެހެންވެގެން މެދު އިނގިލި ދަނީ ސްކޫލަށް ގޮއްސަ ކުދިންނަށް ކިޔަވައިދެނީ. ކާކުތަ މީ؟ އަދި މިސްއަކަށް އަޑެއް ނީވޭ. ހުރިހާ ކުދިން ވެސް ތަންކޮޅެއް ބާރަށް. ރަނގަޅު، މުދައްރިސް ދޯ މީ؟ ދެން މީ ކަށި އިނގިލި. ކަށި އިނގިލީގެ މަސައްކަތަކީ ގޭގަ ހުންނަ ހުރިހާ ގޮނޑިއަކާ މޭޒެއް ޖެހުން. އެނދުވެސް ޖަހައިދޭ. ކާކުތަ މީ؟ ވާވަކުން ނަން ފެށެނީ. ރަނގަޅު، ވަޑާން ކުރާ މީހާ. ދެން މިހިރީ އެއްކަލަ ކުޑަކުޑަ އިނގިލި. ކުޑަ އިނގިލި ބޮޑުވެގެން ވާން ބޭނުންވަނީ ކާކަށްތަ ވާނީ؟ ކުޑަ އިނގިލި ބޮޑުވީމަ ދޯ މިސްމެންނަށް އިނގޭނީ. އެކަމަކު މިސްއަށް ޔަގީން ވާނީ ކޮންމެސް ކަހަލަ ރަނގަޅު އެހީތެރިޔަކަށްކަން. ހުރިހާ ކުދިން ވެސް އުއްމީދު ކުރައްޗޭ ކުޑަ އިނގިލި ބޮޑުވެގެން ރަނގަޅު ރަނގަޅު އެހީތެރިޔަކަށް ވާނެ ކަމަށް. ތިކުދިންނަށް ގޭމް ކަމުދިޔަ ކަމަށް މިސް އުއްމީދު ކުރަން. ތިކުދިން ވާނެ ތިކުދިންގެ މަންމަމެންނާއެކީ މި ގޭމް ގޭގަ ކުޅެލަން. ދެން ހިނގާ އަނެއްކާ އެހެން މަސައްކަތެއް ކޮށްލަމާ ދޯ؟ މިފަހަރު ބަލަމާ ކޮންބައެއްތޯ އަހަރުމެންނަށް އެހީވަނީ؟ ވަރަށް ބަސްއަހައިގެން ތިބެއްޗޭ އިނގޭ ހުރިހާ ކުދިން ވެސް. ތައްޔާރުތަ ޖަވާބު ދޭން؟ މިސް ފަށަނީ އިނގޭ. ބަލިވީމަ އެހީވަނީ ޑޮކްޓަރު. ރެސްޓޯރެންޓްތަކާ ކެފޭގަ ކައްކަނީ ކާކު؟ ކައްކާ ދޯ؟ ގޭގަ އަހަރުމެންގެ ކަންތައް ކޮށްދެނީ؟ މި ހުރިހާ ކުދިންގެ ވެސް ކަންތައް ކޮށްދޭން ގޭގަ އުޅޭ އެހީތެރިއެއް. ވަރަށް ގިނަ ކަންތައްތައް ތިކުދިންނަށް ކޮށްދޭނެ. ކާކު؟ އަހަރުމެންގެ އެންމެ ލޯބި ލޯބި މަންމަ. މަންމަ ނޫނަސް ގޭގަ އުޅޭ އެހެން މީހުން ވެސް ތިކުދިންގެ ކަންތައްތައް ކޮށްދޭ ދޯ؟ ސްކޫލުގަ ކިޔަވާދެނީ ކާކު؟ މިސްއަކަށް އަޑެއް ނީވޭ. އާ، މުދައްރިސް. ދަތުގަ ރިއްސީމަ އެހީވަނީ؟ ދަތުގެ ޑޮކްޓަރު ދޯ؟ ތަންތަން ސާފުކުރަނީ؟ ރަނގަޅުތަ ޖަވާބު؟ ކުނިކަހާ މީހާ ދޯ؟ މަގު ހުރަސް ކުރުމަށް އެހީވަނީ؟ އައިޝާގެ ބޭބެ ގޮތަށް ކާކު؟ ޕޮލިސް. ވަކަރުން ގޮނޑި މޭޒު ހަދަނީ؟ ވަޑާން ކުރާ މީހާ. އިންޖެކްޝަން ޖަހާ އައިވީ ގުޅަނީ؟ ނަރުސް. ދަނޑު ހައްދަނީ؟ ދަނޑުވެރިޔާ. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅު އިނގޭ. މިސް ވަރަށް އުފާވެއްޖެ ހުރިހާ ކުދިން ވެސް ބަސްއަހައިގެން މިސްއާއެކީ ފިލާވަޅުގަ ބައިވެރިވާތީ. މިސް އުއްމީދުކުރަން މިހާރު ތިކުދިންނަށް މިސް ކިޔައިދިން އެހީތެރިންގެ ތެރެއިން ގިނަ އެހީތެރިންގެ ނަންތައް އެނގިގެން ހިނގައްޖެ ކަމަށް. ހިނގާ އަދި އެއްފަހަރު ތިކުދިންނަށް ދަސްވި މިންވަރު ބަލަން މިސްއާއެކީ ފިލާވަޅު މުތާލިއާ ކޮށްލަން. ތައްޔާރުތަ މިކުދިން؟ އަލީއަށް ސްކޫލުގަ ކިޔަވައިދިނުމަށް އެހީވަނީ ކާކު؟ މުދައްރިސް. ރަނގަޅު. އަލީ ސްކޫލަށް ދާއިރު މަގު ހުރަސް ކުރުމަށް އެހީތެރިވެދެނީ ޑޮކްޓަރުތަ؟ ޑޮކްޓަރުތަ؟ ހިނގާ ބަލަމާ. ޑޮކްޓަރެއް ނޫން ދޯ؟ މިކުދިންގެ ޖަވާބު ރަނގަޅީ. މިސްގެ ޖަވާބު ނުބައި ދޯ؟ ޕޮލިސް. ސްކޫލުގަ އަލިފާން ރޯވީމާ އަލިފާން ނިއްވަން އެހީވަނީ ވަރަށް ރަނގަޅު. އަލިފާން ނިއްވާ މީހާ. އަލީ ދަތުގަ ރިއްސީމަ އެހީވަނީ ދަތުގެ ޑޮކްޓަރު. މޮޅު. އަލީއަށް ތަރުކާރީއާ މޭވާ ހޯދާދިނުމަށް އެހީވަނީ. ވަރަށް މޮޅު. އަލީ ގޭގައި ހުންނަ ކުނި އުކާލަދޭން އެހީވަނީ. ކާކު؟ ކުނި އުކާ މީހާ ދޯ؟ ހާދަ މޮޅޭ މިކުދިން. މިސް ވަރަށް އުފާވެއްޖެ. މިއޮތީ ދެން އެންމެ އެންމެ ފަހު މަސައްކަތް. ހިނގާ ބަލަމާ ދޯ؟ ތިކުދިންނަށް އިނގޭތަ މިހާރު މިސްމެން ޓީވީ މެދުވެރިކޮށް ތިކުދިންނަށް ކިޔަވާދެނީ ކީއްވެގެންކަން؟ ތިކުދިންނަށް އިނގޭތަ ތިކުދިން ބޭރަށް ނުގޮސް ގޭގާ ތިބެނީ ކީއްވެގެންކަން؟ އެއީ ކޮވިޑް-19 ފެތުރޭތީ. ތިކުދިންނަށް އިނގޭތަ އަހަރުމެން ގޭގާ ތިބޭއިރު އެކި ގޮތްގޮތަށް ވަރަށް ގިނަ މީހުން އަހަރުމެންނަށް އެހީތެރިވާކަން؟ އެނގޭތަ އެއީ ކޮން ބައެއްކަން؟ އަހަރުމެން ގޭގާ ތިބެން ޖެހުމުން ފިހާރައަށް އެއްޗެހި ގަންނާކަށް ނުދެވޭ. ގެޔަށް ބޭނުންވާ ހުރިހާ އެއްޗެއްވެސް ގެނެސްދެނީ ޑެލިވަރީ ކުރާ މީހާ. ވާރޭ ވެހުނަސް، އަވި ދިނަސް، ވާރޭގަ ނުވަތަ އަވީގަ އަހަރުމެން ބޭނުންވާ ހުރިހާ އެއްޗެއް ގެޔަށް ގެނެސްދޭ. އެހެންކަމުން ހުރިހާ ކުދިން ވާނެ ފިހާރައިން ގެޔަށް އެއްޗެހި ގެނެސްދޭ މީހާޔަށް ޝުކުރު އަދާކުރަން. އެއީ އަހަރުމެން ގޭގަ ތިއްބާ ބޭނުންވާ ހުރިހާ އެއްޗެއް ފިހާރައިން ގެނެސްދޭތީ. އެމީހުން އަހަރުމެންނަށް އެއްޗެހި ގެނެސް ނުދޭނަމަ، އަހަރުމެން ބޭނުންވާ އެއްޗެއް ނުލިބޭނެ. ހުރިހާ ކުދިން ވާނެ ފިހާރައިން އެއްޗެހި ގެނެސްދިނީމަ ޝުކުރިއްޔާ ބުނަން. އަދި ކޮރޯނާ ވައިރަސް ޖެހި މީހުން ބަލިވީމަ އެހީވެދީ، ބޭސްދީ ހަދަނީ ޑޮކްޓަރުންނާ ނަރުހުން. ޑޮކްޓަރުންނާ ނަރުހުން އަދި ސިއްހީ ހިދުމަތްތެރިން އަހަރުމެންނަށް ހިދުމަތް ކުރުމަށް ގެޔަށް ނުގޮސް ވަރަށް ގިނަ ވަގުތު ހޭދަކުރޭ. ތި ހުރިހާ ކުދިން ވާނެ ސިއްހީ ހިދުމަތްތެރިން އަހަރުމެންގެ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށް ކޮށްދެއްވާ ބުރަ މަސައްކަތް ބަލައިގަނެ ޝުކުރު އަދާކުރަން. އަހަރުމެން ގޭތެރެ ސާފުކޮށްފަ ބަހައްޓާފަ ހުންނަ ކުނި އުކާލުމަށް އެހީތެރިވެދެނީ ކުނި އުކާ މީހުން. ކުނި އުކާ މީހުންގެ ސަބަބުން ގޭތެރޭގަ ހުންނަ ކުނިތައް މަދުވެ، ކުނީގެ ސަބަބުން ޖެހޭ ބަލިތަކުން އަހަރެމެން ސަލާމަތްވޭ. އަހަރެމެން ދުޅަހެޔޮ ސިއްހަތެއްގަ ބެހެއްޓުމަށް ކުނި އުކާ މީހުން ކޮށްދޭ ބުރަ މަސައްކަތަށް އަހަރެމެން ވާނެ ދޯ ކުނި އުކާ މީހުންނަށް ޝުކުރިއްޔާ ބުނަން. ކޮވިޑް-19 ބަލި ޖެހުނީމަ ބަލިމީހުން ހޮސްޕިޓަލަށް ގެންދިއުމަށް އެހީތެރިވަނީ ޕޮލިހުންނާ ސިފައިން. އަހަރުމެންނަށް ނުރައްކަލެއް ދިމާވާ ކޮންމެ ފަހަރަކު އަހަރުމެންނަށް އެކަމުން ސަލާމަތްކޮށްދޭން އެހީތެރިވާ ބަޔަކީ ޕޮލިހުންނާ ސިފައިން. ތި ހުރިހާ ކުދިން ވާނެ ޕޮލިހުން އަދި ސިފައިން ކޮށްދޭ މަސައްކަތަށް ޝުކުރު އަދާކުރަން. ކޮރޯނާ ބައްޔަށް އަހަރުމެން ހޭލުންތެރިކުރުވާ އެ ބައްޔާ ބެހޭ އެންމެ ފަހުގެ ޚަބަރުތައް ގެނެސްދިނުމުގަ ރެޔާ ދުވާލު ވަރަށް ބުރަކޮށް މަސައްކަތްކުރާ އެއްބަޔަކީ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ މަސައްކަތްކުރާ މީހުން. އެހެންވީމަ، އެމީހުން ޚަބަރު ގެނެސްދިނުމަށް އެހީތެރިވާތީ ޝުކުރިއްޔާ ބުނަން ވާނެ ދޯ؟ އަދި ތިކުދިންނަށް އިނގޭތަ އަހަރުމެންނަށް ސްކޫލަށް ނުދެވޭތީ ތިކުދިންނަށް ޓެލިކިލާސް މެދުވެރިކޮށް އުނގަންނައިދިނުމަށް މުދައްރިސުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާކަން؟ އަދި ތިކުދިންނަށް އިނގޭތަ އަހަރުމެން ގޭގަ ތިއްބަސް އެބަ ކިޔެވެއެއްނު؟ އެއީ ތިކުދިންގެ މުދައްރިސުންނާ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހުން އެކަމަށްޓަކާ މަސައްކަތް ކުރާތީ. އެހެންވީމަ ވާނެ ދޯ އެންމެންނަށް ޝުކުރިއްޔާ ބުނެލަން. ހަމަ މިއާއެކު ތިކުދިން އަބަދު ގޭގަ ތިބެން ޖެހޭތީ، ފޫހި ފިލުވާލަން ބޭރަށް ނުދެވޭތީ، އަހަރުމެން ފޫހިވިޔަ ނުދިނުމަށް އާއިލާގެ މެމްބަރުން ތަފާތު ކަންތައް ކުރޭ، ކުޅިވަރުތައް ކުޅެ ވާހަކަތައް ކިޔައިދޭ. އަހަރުމެންނަށް މީރު މީރު ކާއެއްޗެއް ކައްކައިދޭ. އަހަރުމެންނާއެކު މަޖާކުރޭ. އަދި ވަގުތު ހޭދަކުރޭ. ތި ހުރިހާ ކުދިން ވާނެ މި ހުރިހާ އެހީތެރިން ކޮށްދޭ މަސައްކަތުގެ އަގުވަޒަންކޮށް ޝުކުރު އަދާކުރަން. އަދި އެހެން މީހުންނަށް އެހީތެރިވާ ކުއްޖަކަށްވާން. މިސް އުއްމީދުކުރަން މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް މިސް ކިޔާދިން އެހީތެރިންގެ ތެރެއިން ގިނަ އެހީތެރިންގެ ނަންތައް އެނގިގެން ހިނގައްޖެ ކަމަށް. ތިކުދިންނަށް އެނގުނުކަން މިސްއަށް އިނގޭނީ ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖަކަށް އެހީވާ ކޮންމެސް ހަތަރު މީހެއް ކުރަހާފަ ނަން ޖެހުމުން. ތިކުދިން ވާނެ މިއަދު މި މަސައްކަތް ގޭގާ ކޮށްލަން. އޭރުން ތިކުދިންނަށްވެސް އަދި މިސްއަށްވެސް މިއަދުގެ އުނގެނުމުގެ ކާމިޔާބު މިންގަނޑު ހާސިލް ކުރެވުނީ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން މިސްގެ ފިލާވަޅު ނިންމާލާނަން. ތިކުދިންނަށް އަދި އެއްފަހަރު އަތްދޮންނަން ހަނދާންކޮށްލަދެމުން މިސް ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.